기독교 한국침례회가 제111차 정기총회를 열고 새 임원진을 꾸렸습니다. 전국 24개 회의장에서 분산 개최된 이번 총회에서는 신임 총회장에 수원중앙침례교회 고명진 목사가 추대됐습니다. 하나은 기자의 보도입니다. 기독교 한국침례회 제111차 정기총회가 라이즈와 베프티스트라는 주제로 열렸습니다. 이번 총회는 코로나19 감염 예방을 위해 하루 일정으로 축소하고 대전 디딤들교회를 중심으로 전국 24곳에서 분산 개최됐습니다. 지난해에 이어 비대면 실시간 화상회의로 진행된 이번 총회는 전국 1,262명의 대의원들이 참석해 올해 처음 도입한 전자투표 방식으로 안건 상정과 선거를 진행했습니다. 이날 총회에선 수원중앙침례교회 고명진 목사가 신임 총회장 자리에 단독 입후보에 만장일치 박수로 추대됐습니다. 고 신임 총회장은 3,500여 침례교회와 함께 오직 하나님의 영광을 드러내는 데 최선을 다하겠다고 밝혔습니다. 제111차 기독교 한국침례회 총회장으로 세움받은 제가 그 무엇보다 복음의 혼신을 다하고 하나님의 영광을 드러내는 일에 또 오직 예수, 오직 복음에만 열정을 쏟을 수 있도록 기도해 주시고 마음 모아주시기를 부탁드리겠습니다. 제1부총회장 후보로는 대전 은포침례교회 이훈 목사, 함께하는 교회 김인환 목사가 출마해 경합을 벌였습니다. 투표 결과 김인환 목사가 433표를 얻어 선출됐습니다. 다음 세대를 향해 2000년생 지원하겠습니다. 3040 목회자의 현장 사역을 지원하겠습니다. 5060 목회자와 은퇴 목회자를 위한 현장 프로젝트를 지원하겠습니다. 선거 이후 안건 논의에서는 현재 국회에서 진행 중인 평등법 제정에 반대한다는 성명서를 채택, 발표했습니다. 대의원들은 일제히 평등법이 종교의 자유를 침해할 뿐더러 국민의 권익을 억제하는 악법이라며 평등법 제정에 강력히 반대한다는 입장을 밝혔습니다. 총회는 또 교회 내에서 불거지는 성폭력 사건에 대응하기 위해 교단 내 성폭력 대책기구를 신설하기로 하고 기후변화 위기에 따른 실천 선언문을 채택해 대중교통 이용, 일회용품 자제 등 환경 보호에 앞장서기로 했습니다. 구티비 뉴스 하나은입니다.